안 될 거야. 저렇게 놀기 쉽잖아. 녹화 눌렀어. 놀랐어? 지금 이거 깜빡깜빡하네. 봐봐, 앵글이 어디? 맞나? 네가 앵글을 네가 잘 맞춰. 자. 찍어주세요. 아이고, 여기 동영상 찍는 거야 지금. 응. 여기다 놔둬. 민재 여기다 바닥에다가. 바닥에요? 거기 놔둬 그냥. 버리는 거니까. 누구니? 네. 폭죽이 터지기 전에 내가 보여줄게. 누구니? 빨리 와, 빨리 와, 빨리 와, 빨리 와, 또 간다. 쟤 뭐야? 민지 저 앞에 있어. 민지 저 앞에 있어. 그렇지. 민지 안 무서워? 민찬아, 어떻게 하다가 갯벌에 빠졌어? 그거 엄마 거. 엄마 들고 갈게. 아유, 자꾸 놓치면 어떡해요. 조심히 와. 와. 민찬아, 저기 아빠한테 가볼까? 오. 갯벌에 빠질 것 같아. 파리? 잡았어? 아빠 저 큰 거 하나 캤대. 민찬아, 그게 첨벙첨벙 살살 해야지. 살살, 민찬아. 살살 걸어가자. 민찬아, 살살 걸어가자. 조심. 자, 어디 큰 게 어딨어? 큰 거 캤다고? 아까 전보다 훨씬 커. 오, 크다. 이거 들어봐. 묵직해 이거. 이렇게. 이게 저기잖아. 피조개. 이거는 저거. 괜찮아. 옷 갈아입으면 돼. 이건 새끼. 피조개 새끼. 이거 팔이 이렇게 착하게 돌려가. 그럼 여기에 탁 걸려.
민지야. 조개가 물에 빠졌다고? 그럼 캐야지. 구출해줘. 민철아, 구출해줘 조개를. 안 빠졌어. 캤어? 캤어? 이거를 어. 많이 파지 말고 이거 봐봐. 이렇게 어. 이 정도씩 하면서 쭉 나가는 거야. 이렇게. 그럼 탁 걸려 끝에. 이거 많진 않아 조개가. 이렇게. 나 이렇게 맛있냐? 또 힘이 있어야 돼. 이렇게 물 나온 데도 해야 돼. 걔는 죽은 애야. 야 민찬아 좀 방해 좀 하지 마봐. 아빠 이거 조개 잡잖아. 조개 잡았어. 어디? 잡았어? 우와 잡았다. 민서. 이거. 오. 어디? 이게 사는 거야. 이게 이렇게 터졌잖아. 오, 딱 잘했어. 걸렸지 거기 호미에 돌그처럼. 잘하는데. 야 이거 넣고 먹어. 이제 아빠 안 줘도 되겠다. 아니야, 줘야 돼. 아빠 하나 달래. 그래? 그래서 많이 잡으면 하나 준다 그랬지. 이게 삼지창이 있어야 되는구만. 삼지창이 좀 많이 잡혀. 어. 근데 이게 삼지창은 또 바지락을 못 잡아. 이 정도로 갖고 가면 엄마 잠깐만. 엄마 저기 좀 찍고. 저 쓰레기 하얀 봉투가 쓰레기통이야. 아니 그거 말고 하얀 색깔. 자, 우리가 잡은 백합을 한번 보겠습니다. 짠! 우리가 잡은 조개. 이거 보이긴 보긴 해요. 잠깐만. 이렇게. 이거를 열어야 돼요. 이쪽도 이렇게. 됐다. 와, 그래도 꽤 된다. 그치? 보이긴, 보이네. 응, 꽃게는 놓아졌겠지? 그치. 이쪽을 가져가야 돼. 다 갔네. 에이, 세븐 다 가셨군요. 다 가셨어요. 너무 슬퍼. 슬퍼하지 마. 봉다리 하나 가져간다며. 봉다리 가지가. 자, 갑시다. 민찬아, 가자. 이제 가자, 일어서. 민찬아, 빨리 와. 일어서.
숙소가 있네요. 여기야, 자기야, 캠핑장 끄시고 여기 나가는 데야. 아, 여기서 조기 씻는 거야? 이 오빠. 여기다 조그만 배도 되는구나, 이렇게 들어와서. 아, 그러네. 이거 뭐야? 이거 뭐야? 역광이라. 두포. 와, 이거 봐. 잘 나오고 있는 건가? 좀 올려볼까? 자. 아빠, 빨리 왜 안 와? 아빠, 빨리 오래. 쪼셨다 해. 야, 니네 이거 폭죽 준비, 폭죽 정리 좀 해. 좀 쉬었다가. 알았지? 쪼셨다 합시다. 누군지 몰라도, 누구 딸인지 몰라도 공부를 저렇게 열심히 해. 저렇게 공부를 열심히 하니 어떡할 거야? 자꾸 부담 주지 마. 자꾸 부담 주지 마. 맞아. 부담 주면 안 돼. 어디 공부하는 모습 자기 찍어볼까? 공부하는 거 아니야? 야? 봤어요? 이게 바지락은 자잘한 것들은 못 먹잖아. 출동. 바쁘다. 뭐야? 숟가락에 걸렸는데? 맛있겠다. 와와 화화초 오. 여기. 찍어봐. 잘 보여? 이것도. 야. 아빠 저것도 열었어 저. 저것도 이거 진짜 열었어. 조개구이집 같은데? 이것도? 저것도 열었어. 야. 이것도 어디? 야, 얘네 왜 이렇게 한꺼번에 다 벌리고 앉았니? 저거 어디? 얘? 이거 기다려라. 오, 장난 아니야. 이 불판은 돌아가시는 건가 한 번에? 술술 무적이 열리. 우와, 엄청난 비바람이 불고 있습니다. 우와, 소나무 흔들리는 거 봐. 우와, 비 진짜 리얼하다. 비까지 보여. 비가 크니까 빗방울이. 오. 우와, 엄청난 파도. 밖에를 나갈 수가 없어요. 갇혔어. 감옥이다. 보일러 조절도 못해. 어제 새벽에는 진짜 이게 흔들리더라. 지금도 흔들리잖아. 새벽에는 엄청 셌고 3시부터 엄청 셌어. 시작할 때는 엄청 셌어. 비도.
그래도 어저께 좀 다 접어놨어가지고. 어저께 안 접어놔서 다 부러져서 날라가네. 다 날라가네. 아, 험난하다, 험난해. 갑시다.